หมกกบจ้า หมกกบจ้า มื้อนี้ว่าสิไปหาอีกอยู่นี่ ไปหามาให้ยายนีเฮ็ดขาย สวัสดีตอนเช้าจ้าทุกคน เฮาก็ไปเบิ่งหมูน้อยมา ก็คือหมูอะแท้ มื้อนี้ว่าสิไปบ้านนาหว้าหากบอีกอยู่จ้า หมกกบ หมกกบ สิคิดได้จักหมกนี่ สี่ห้าหมก หกหมก หมกใส่พริกน้ำพี่น้อง หมกกบไม่ได้ขายดี ขายลงไว้เฮาก็เอาไว้ขายเมื่อได้หมกกบ ใส่ผักขะแยง ขายบ่หมด ป่นเท่าไหร่อยากเสียแล้วแหละป่น มัน ไปเบิ่งหมูน้อยไว้พี่น้องเอ้ย วันที่ 9 ไปเอา ได้อยู่ตัวละ 1,700 ลดให้อยู่ 1,700 10 ตัว เออ หมูมันลงแล้ว ข้าวโพดขายแฮง 1,600 1,500 1,600 1,700 เลย ปักซองนะ ขายติงหลิงติงหลิงเนี่ย ไปหาเกลือหมูไว้แล้วก็สิไปพุ้นแหละ ตุ้ยๆ บ้านตุ้ยๆ โอ้ย ก็จักลงอยู่แหละ เทื่อว่ามันช่วงมันเป็นราคา มันสิบ่ขึ้นบ่ราคานี่ ว่าเฮ้ยแม่ค้าหมูก็แฮงก็ว่าโทรหาข่อยเด้ออยู่ แล้วเบอร์เจ้า โอเค โอเค มาเบิ่ง เอา ใกล้ๆ หมูน่ะหลาย ผู้ใดก็เจ้าหาอยู่เดี๋ยวนี้นะ หมูน้อย แต่เพิ่นว่าอันนี้นะ ผู้ใดก็บ่อยากคุ้นว่าช่วงนี้มันบ่เป็นราคาเด้ บัดนี้พอหมูน้อยหลายบ่ หมูน้อยหลายแล้ว พญาลาตอนนั้นโลดว่าหมูสิเป็นราคาอยู่ ว่าหมูใหญ่มันยังเบิดแต่เด้ เขาขาย ช่วงอันนั้นน่ะ เดี๋ยวมันก็ขึ้น สิบ่ขึ้นให้บ่เนาะพี่น้องเอ้ย เฮ้ย ขึ้นเด้อ เบิ่งให้เด้อเจ้าที่เจ้าทานเอ้ย ขายสุดนี่สิถวายน้ำแดงพระหวาน ป่งเลยเด้มื้อนั้น เออ ป่งก็ข่อยสิป่งอยู่ ข่อยบ่ทันได้ป่ง ให้สุดนี้ออกซะก่อน ให้เป็นหยังบัดนี้นะ ไปหาเกลือหมูไว้ซะก่อนพี่น้องเอ้ย จะกินข้าวกับอะไร ใส่แล้วน้ำ ไม่ใส่เกลือ ยามมื้อเช้าน่ะมันบ่ค่อยอยาก เดี๋ยวมันเอาของเอาเครื่องไปส่งตุ้ยๆเลยนี่ เดี๋ยวนี้ก็มีจักเมนูวันนี้ จืดพะโล้ หมกกบ งัวก็ปล่อยไว้อยู่เทิงมื้อนี่ ลงน้ำมื้อมองปลูก เมื่อกี้ว่าสิให้อันพ่อใหญ่พรมาตัดข้าวให้ บอกลาวอีกว่าฟังอีกก็ลาวก็ไปหาสีข้าวอยู่ วางเบิ่งอีกก่อนพี่น้องเอ้ย มาผัดยามเช้านี่บ่ตก สวยๆมานี่ตก ฝนน่ะกะดัง มื้อแลงฟังเบิ่งคันว่ามันมิดมื้อแลงไปนี่กะ มันสิ ห่วย มื้อวานนี่ ซุมบ่าวเอื้อเพิ่นนั่นข้าวกะตากคน ได้ 55 สอบ บ่ได้ตามเป้าอยู่เพิ่นว่า นึกว่าสิได้เป็นร้อย นึกว่าเพิ่นสิได้ 60-70 เพิ่นว่า ได้ 55 ลุบอยู่แล้วเอ้ย คันฝุ่นก็ 200 กว่าสอบ ฝุ่นขี้งัวขี้อันนี้นะ ผุยอีก ครับ คันว่าเฮ็ดนาขายข้าวก็บ่อยากคุ้มปานใดอยู่ คันอันนั้นให้นาเจ้าสิบัดแล้วข้าวนี่หรือว่าบัดเฮาจะกันนั่น แล้วข้าวนี่แหละ ข้อยก็สิ มันสิบ่ลมบ่ดินนะ ของข้อยน่ะบ่ลม มันแห้งตลอดไฮ่นั่นน่ะ ได้อย่างนั้นเดือน 5 เดือน 6 เดือน 5 มันสิบ่แข็งโพดบ่ ฟังเบิ่ง เพราะเพื่ออันนั้นมันก็แห้ง มันก็บ่ลมดอก หากบ่ลม เพราะว่า ไฮ่กกยอน่ะขาดอยู่ในตรงกลางนะ ขาดก็ให้เขานั่น ให้ ขวดจะเข้าสิเท่าใดเนาะค่ะมันขวดอันนี้เป็นไฮ่เดียวกันนะนะสามข้อ โอ้ เฮ็ดเป็นไฮ่เดียวมันก็ปรับ นั่นแหละ มันสูงกว่ากันไปได เฮ็ดเป็นสองไฮ่นั่นแหละ เฮ็ดพันไฮ่เทิง กับดันขึ้นมาในบนกกโพเด้ มันจะเป็นโน้นๆอยู่หั่น เป็นดันพุดลงอีก โอ้ย เว้าง่ายเนาะ เงินน่ะมีไหม เอ๊ะ เอ๊ะ มันนี่เอาขึ้นมาปล่อยอยู่เทิงเฮือนจ้า เด็กๆ น่ะ รถใครมา เขาไปหาข้าวไปยังคอกเป็ดนะนางอันนี้ เด็กน้อยก็คันคังกับวิตาหยุ่นออก ก็มันเก่ง หาเกือบเด็กๆ ไว้ก่อน ออดแอด ออดแอด รถพ่อใหญ่รัฐก็มาแต่ตลาด ออดแอด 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 เจน โอ้ เบื่อเลย พวกเฮ็ดคอกมาดี น้ำไปค้างอยู่ในหั่น บ่ซันคือของเขา ให้น้องลงมา อันนี้ออกอยู่ ยังบ่ อาหารมื้อนี้คือกินบ่เบิด ทำไมกินไม่หมด ราคาหมูก็ขึ้นให้แหน่เด้อ ใกล้สิได้ขายแล้วก็ขึ้นให้แหน่เด้อเนาะ ได้ส่ำ 40 ปลายขึ้นให้ก็ยังขายได้เฮ้ย มีตัวเล็กก็เล็ก เดี๋ยวๆ ตัวใหญ่ตัวกินเก่งก็ตั้งต้องกินเก่งอะไรได้หมูนี่ก็ได้ ตัวกินบ่เก่งนะกะยังหั่นแหล้วนะ นอนอยู่นะ หมอนะหน่อย กับมันมีตัวเจ็บขานะกินเก่งอยู่ มันหาเจ็บขาพี่น้องเอ้ย จะเขาสิเอาหรือบ่ บ่เอาก็สิได้ อันนี้แหละ ขาย ออดแอด ออดแอด ฮะ แล่นเข้ามาหยังเดี๋ยวนี้นะ ออกไหม ออกเดี๋ยวนี้ ราคาหมูน้อยก็ลงแน่แล้วตอนนี้พี่น้องเอ้ย 1,500 1,600 1,700 ก็มีอยู่หลายบ้าน แต่ว่าเจซี่ผัดไปเบิ่งในของร้านในใกล้ๆ นี่ล่ะซะ เอา 1,700 ก็เอาซะ หลายหมูน้อยช่วงนี้ จะให้หยุดไม่หยุดแล้วค่ะ จะไม่หยุดนะคะ จะลงอยู่เพื่อมาช่วงตรุษจีน คันมาลงช่วงนี้ก็สิได้ขายประมาณช่วงตรุษจีน เพื่อว่าราคามันขึ้นเนาะพี่น้อง เลี้ยงไปจ้า เคยเลี้ยงอะไรก็อยากเลี้ยงได้บัดนี้ เห็นหมูน้อยแล้วคือจั่งว่ามันเป็นตาซังอยากเลี้ยง มันใหญ่มาส่ำนี้มันก็จะกัดกันแล้วก็ โอ้ย จักหุนหูให้น้ำมันอยู่ได้ ออดแอด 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 ตุงตุรุงตุงตุง ตุงตุรุงตุงตุง ตุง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  ตุงตุงตุง แอด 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 จักหยังเนาะ อันเจ็บขาเนี่ยเป็นบ่เซาเลย หมูตัวนี้จนเป็นหมูเปเลยนี่ ที่จริงนะสิใหญ่หมูตัวนี้นะ แนวสิใหญ่ส่ำหมูแม่นะ เพราะว่าตอนเอามามันใหญ่อยู่ เขาเจ็บขา ฉีดยาก็บ่เซาเขาว่า น้ำน่ะดูดนะ หมดเร็วขนาด ต้องได้เติมตอนเที่ยง บ่เติมแล้วก็เบิด อ้าว เจน ไก่กระโต อาหารก็จะใกล้สิเบิดอีกแล้วนี่ มั่งมาอีกชุดหนึ่งแล้วก็เบิดค่ะ ครบเซต แล้วก็ไปเที่ยว ตัดมาฮอดภาพมาฮอดบ้านนาวาแล้วพี่น้องเอ้ย มาขุดเบิ่งฮูที่เห็น วันนี้เราจะมาหากบอีกจ้า ป๊าด อันนั้นซุมน้องหยุ่มมาจัง ซ้อนมาจ้ะ จ้ะ มาสู่ตุ้ยๆ ไปหากบจ้ะพี่น้องค่ะ จะอยู่ไหมเธอ จะอยู่ไหม ว่าฮู้ว่ามันเกลี้ยง ว่าไง ไม่ถึงอีก อยู่ในแคมห้วยนี่แหละพี่น้องเอ้ย หม่องมาเกี่ยวข้าวซอยเอื้อยได้มื้อนะ เราจะมาขุดเบิ่งฮูนี่จ้า เห็นว่ามันเกลี้ยงปิดไว้ ว่ามันออกแล้วบ่จัก โอ้ย มีแต่กะปู แต่กะปูอะ โอ้ย บอเบ มันไม่เข้า จริงๆอะ มันบ่ทันอยากแห้งดีพี่น้องเอ้ย ฝนยังบ่หมด มันยังบ่ทันอยากแห้งดีปานใด หน้าท่งนี่แปนเอิดเติดแหละจ้า เดี๋ยวแห้งๆ ก็มาหากบแถว แปนเอิดเติดแล้ว ส่วนทุ่งทางนี้ยังอยู่ ส่วนทางนี้ยังหลายอยู่ ปล่อยงัวปล่อยควายแล้ว ยังแต่ว่างนี่ครับ ตุ้ยๆ แล้วก่อนบ้านเลยปีนี้ ไวจริงๆ ส่วนทางนี้นะยังอยู่ จะมาเร่งตัดอยู่ คิดว่ายังไม่ตื่น ทำไมวันนี้แดดแจ่งแป่งกันแล้วเนาะ แจ่งแป่งแล้วมันอ้าวนะ กูย่านมันตกอยู่บัดบ่ายๆ เนี่ย ฉันนึกว่าเธอยังไม่ตื่น จ้า ฉันนึกว่ายังไม่ตื่น กำลังลุกมานอนอยู่ เหรอ โทรหาตีกับบอลบอติด จะไปหากบหาเขียด จะลงไปหาเขียดกบแถวเนี้ย จะไปหาแถวเคอเนี่ยไม่ไปไกล เขาเอาเกตเกี่ยวบ่มื้อนี้ เกี่ยวแต่วาน มัดมือ เออ โทรหาอาตีกับบ่นะพี่น้องเอ้ย สิลงมาหากบอีกคือเก่าจ้า หมูเบิ่งหมาเกือบเป็ดเกือบไก่ยังแล้วเรียบร้อยแล้วกะ ลมมา ลมมา ท้องฟ้ากระด้างเฮ้ย เออ ปิ่นไปหาเห็ดปดบ่ เอามัดกับร้อยเจ็ด เออ ท้องฟ้าด่างเลยพี่น้องมื้อนี้ผม แล้วโทรหาอาตีก่อนพี่น้องเอ้ย มาติดตามกันไปหากบพุ่นละจ้า จะเพิ่นสิมาอยู่อาตี ยังโทรบ่ติดยังวะ เอ้า จะเพิ่นนอนลืมตื่นบ่จัก หือใด อาจจะตามคลิปหน้าก็แล้วกันเนาะพี่น้อง ตอนไปหากบเนาะ ค่ะ